Hello, friends. Listen. Now, third year is the analog and digital electronics unit 2 operation amplifier. We will check first class. Check for what we have. So, operation amplifier. So, operation amplifier. We will be able to start. So, operation amplifier. We will accept that. Other than IC configuration, you will be able to. ऑपरेशन एम्पलीफायर ने भी वगैरह लीड के दिनों से बाई से भी अतः ऑपरेशन एम्पलीफायर वो कैसे अभी तक चलता है अपना ऑपरेशन एम्पलीफायर सिक्योर एक रूप में मॉड करते हैं आप तक बनी चुप्पी असल ऑपरेशन एम्पलीफायर इनको बेस करते हैं मतलब इनको जिस नंबरे एक रखते हैं टेंस कंपेस्ट में वो भी ऑपरेशन एम्पलीफायर इंटरनेट टेलीसन अंकुर में एम्पलीफायर इंटरनेट अपना मान के लो लेवल सिग्नल इच ना पुरे हाई लेवल सिग्नल का कन्वर्ट चेला नया होता है ये एम्पलीफिकेशन है ना इतने लो लेवल सिग्नल इच ना पुरे हाई लेवल सिग्नल का कन्वर्ट चेला अंकल अगर लो लेवल सिग्नल इच ने चलते आदि ये बताना हाई माके ऑपरेट कोड़ा वाके एम्पलीफायर अंटे सिग्नल लो लेवल सिग्नल का फॉर्म इंटरनेट लाइट है अरे हाई लेवल सिग्नल का कमर अनेके इन नेम लोग सिस्टम को टर्म और कंपटीशन ऑपरेशनल असलो ऑपरेशनल इंटरनेट अंटे ये नोटिस कुछ बनाने के डिफरेंट टाइप्स ऑफ मैथमेटिकल ऑपरेशंस हम कोड़ा मान चेंज चु अंटे ये टा ऑपरेशंस मानो ऐडिंग चेंज आलमना अलगे सब्सट्रैक्ट चेंज आलमना अलगे डिफरेंशिएट चाहिए अलग अलगे इंटीग्रेट चाहिए अलग ये नॉन एप्लीकेशन में कहाँ इन तक पहुँचे रहना है इन इनपुट वोल्टेज जितना पुरे आ वोल्टेज कंपेयर चाहिए अलग ना सरे मानो ऑपरेशन एम्पलीफायर मोबाइल में चल चुका दानिये वंटर इन तक पुरे कंपैरेटर चाहते चाहो कंपैरेटर अलग डिफरेंट टाइप्स ऑफ तो फिर बड़ी मानो क्वेश्चन हम आते हैं इसको लेकर उनके डिफरेंट टाइप्स ऑफ मैथमेटिकल ऑपरेशंस चेंज करने के ऑप्टिम पर यूज़ चेंज अलग है एम्पलीफिकेशन पर्पस में बोला ऑप्टिम पर यूज़ चेंज मैं ऐसे लोग इट्वेंटी इन्हीं उपयोग करने के लिए ऑप्टिम की यार लोग उनके यंत्र में मान इंद्रो टर्मिनल कॉन्फ़िगरेशन में मतलब चाला चाला इम्पोर्टेंट अंडे ये टर्मिनल ये इंटरेक्शन में दे ये लग के ये इंटरेक्शन में मतलब मान कच्चे नहीं है तेरे स्कोर आल लग कॉन्फ़िगरेशन पर ते मानो ये प्रेना सर्क्यूट लो मानो दिन कॉन्फ़िगरेशन अपुरू जक्कर चार्ज बादे लग पोते जक्कर मानो कब दस दिन लैग कॉन्फ़िगरेशन आना होता है प्रति लैग को ये वेदना उपयोग पड़ता है आउटपुट वोल्टेज ये वेदना मैचर चेस्टा आम तो उपसार चोट साधारण को मां लैग कॉन्फ़िगरेशन में चूसने चाहिए आप एम्प एक पुरे पुरा अदौ कच्ची पड़े अंटे इंटीग्रेटेड सर्क्यूट अरे ये हमारे इंटीग्रेटेड सर्क्यूट जीने मानो इंटीग्रेटेड सर्किट में मानो डिफरेंट टाइप्स ऑफ नंबर्स तो मानो जिन्हों चास्तो अंके मानो कि कोई ने प्रीवियस मानो क्लासेस में मानो मार्ग आता ना पुरे जेफेट पुरे चेकों मॉसफेट पुरे चेकों अलग है पार्ट कॉन्फ़िगरेशन संबंधित डिफरेंट नेम्स यूज़ चास्तर मार्ग आता ना मानो अलग है मानो कि चिप्पन 741 741 अन्य क्या क्या कंबन्ना सरे अचिप्पी ये दिनों चस्त नहीं है ऑपरेशनल एम्पलीफायर ने दिनों चस्त नहीं अंते दिन बट मानो को वैसे अप्लाई दे आप एम पर ही मानो आईसी 741 मानो बड़ा चप्पल चू अंदर आप एम को मानो प्रेरित हम आईसी 741 ना आप एम पर ना वोटे मान के पब्लिक एग्जाम लो आप एम पर पुलिस आ
మనకి ఏ విధంగా అడిగినా ఏసీ సెవెన్ ఫార్టీ వన్ ఆఫ్ ఆంప్ అన్న సరే ఒకటే మర్చిపోకూడదు. ఇప్పుడు దీనికి మనం ముందు చెప్పుకున్నట్టు ఏ ఫ్లెక్స్ ఉంటాయన్నదే మనకి లెక్క కాన్ఫిగరేషన్ కూడా ఎక్కడి నుంచి కౌంట్ చేయాలి. దీనికి ఏ ఫ్లెక్స్ ఉంటాయా ఈ విధంగా ఉంటాయి అంటే ఏ ఫ్లెక్స్ 1, 2, 3, 4, 5, 6, 7, 8. మరి ఈ 8 ఫ్లెక్స్ ని ఎక్కడి నుంచి మనం కాన్ఫిగర్ చేయాలి అంటే మనం ఐసీ గమనించినట్లయితే ఐసీకి వైసీ టాప్ కార్నర్లో మనకు ఒక మార్కింగ్ ఉంటుంది. సంబంధించిన డాట్ కానీ యూ షేప్ కానీ ఇస్తుంటారు. ఆ మార్క్ని యూజ్ చేసి మనం ఆ చిక్కి ఆ మార్క్ ఎక్కడైతుందో దానికి లెఫ్ట్ సైడ్ నుంచి మనం కౌంటింగ్ మొదలెట్టాలి. ఇప్పుడు ఈ చిక్ చూసినప్పుడు ఐసీ 740 ఇక్కడ మార్కింగ్ ఉంది కాబట్టి ఉత్తర పక్క నుంచి మనం లెక్కెట్టుకుంటూ వెళ్తే ఫస్ట్ పిన్ 1, 2, 3, 4, 5, 6, 7, 8 అలాగే దానికి 8 పిన్లు ఉంటాయి. మరి ఈ 8 పిన్స్లో ఏ పిన్ ఏం పిన్ వచ్చేస్తుంది అని తెలుసుకోవాలంటే అసలు ఆప్ యాంప్ యొక్క బ్లాక్ డయాగ్రామ్ని మనం ఒకసారి గమనించాలి. అసలు ఆప్ యాంప్ బ్లాక్ డయాగ్రామ్ ఏ విధంగా ఉంటుంది చేసినప్పుడు దాని ఫేస్లో ఎటువంటి చేంజ్ కూడా లేకపోతే అంటే ఇనీషియల్గా నువ్వు ఇచ్చినటువంటి ఇన్పుట్ ఇది దాని యొక్క అవుట్పుట్ ఏంటంటే ఖచ్చితంగా అదే ఫేస్లో కనుక ఉన్నట్లయితే యాంప్లిఫై చేస్తాము. ఆల్మా ముందు మాట్లాడుతున్నట్టు ఆల్రెడీ ఎంత యాంప్లిఫై చేస్తే నువ్వు లో లెవెల్ సిగ్నల్ చేస్తే అది హై లెవెల్ సిగ్నల్ కనెక్ట్ అవుతుంది. దాంతోపాటు నువ్వు కనుక నాన్ లెవెల్ సిగ్నల్ చేస్తే లో లెవెల్ సిగ్నల్ హై లెవెల్ సిగ్నల్ చేస్తారు కానీ ఫేస్ కూడా పాజిటివ్ ఫేస్ నెగిటివ్ ఫేస్ నెగిటివ్ ఫేస్ ఆ ఫేస్లో ఎటువంటి చేంజ్ కనుక లేనట్టయితే అప్పుడు మనం ఇచ్చి చేయాలనుకున్నటువంటి వోల్టేజ్ నాన్ ఇన్వర్టింగ్ వోల్టేజ్ చెప్పవచ్చు. అలా కాకుండా మనం ఎప్పుడైనా సరే ఇక్కడ ఎవరైనా ఇచ్చారు అది కనుక ఫేస్ కనుక చేంజ్ మరి ఏం చేంజ్ వచ్చారో ఉందో చూద్దాం. చూడమ్మా మీరు ఇక్కడ పాజిటివ్ ఇచ్చారు కనుక నెగిటివ్ ఫేస్ అప్లై చేయాలి అంటే అలా ఫేస్లో కనుక చేంజ్ చేసినట్లయితే అప్పుడు మనం ఇచ్చినటువంటి ఇన్పుట్ని ఇన్వర్టింగ్ ఇన్పుట్ అని అంటాం. మనం ఇచ్చిన ఇన్పుట్ని ఏమంటాము ఇన్వర్టింగ్ ఇన్పుట్ అని అంటాం. అంటే మనం ఆప్యాంప్ రెండు ఇన్పుట్ వేస్తాం ఒక ఇన్వర్టింగ్ ఇన్పుట్ రెండోది వచ్చేసి నాన్ ఇన్వర్టింగ్ ఇన్పుట్. ఇన్వర్టింగ్ ఇన్పుట్ అంటే ఫేస్ చేంజ్ అవ్వాలి నాన్ ఇన్వర్టింగ్ ఇన్పుట్ అంటే కనుక ఫేస్ చేంజ్ అవ్వకూడదు. ఎలా ఉన్నటువంటి ఇన్పుట్ని అలాగే అవుట్పుట్ అని కన్వర్ట్ చేస్తుంది. ఓకే మరి ఈ ఆప్యాంప్ ఓన్లీ రెండు టెర్మినల్స్ సారీ మూడు టెర్మినల్స్ ఉంటాయా ఇన్పుట్స్ రెండు ఒక అవుట్పుట్ ఉంటుందంటే కాదు. ఇంకా మనకి ఆప్యాంప్ ఆపరేట్ చేయాలంటే మనకి ఎక్స్ట్రాగా రెండు టెర్మినల్స్ ఉంటాయి. మరి ఈ ఆప్యాంప్ ఆపరేషన్లో తీసుకురావాలంటే దీనికి వోల్టేజ్ ఇవ్వాలి కదా మనం పవర్ సప్లై ఇవ్వాలి కదా. ఆ పవర్ సప్లై ఇక్కడ ఉన్నటువంటి పవర్ సప్లైని నెగిటివ్ టు డిసిసి అంటాం. ఈ రెండు లైన్స్ కూడా ఆప్యాంప్ ఇచ్చే పవర్ సప్లై రివర్ట్ చేస్తాయి. మనం ఫర్దర్గా దీన్ని అప్లికేషన్స్ అది చూసేటప్పుడు నేను ఈ మైనస్ విసిసిని కానీ ఈ ప్లస్ విసిసిని కానీ ఏది చూపించను డయాగ్రామ్లో చూపించలేదు కదా అని చెప్పేసి అది లేనట్టు కాదు అవి ఉన్నాయి కానీ ప్రతిదానికి అది కామన్ కాబట్టి ఇక్కడ నుంచి చూపించడం జరగదు.
ఈ అండర్స్టాండింగ్ కాస్ట్ చెప్తున్నా దీనికి రెండు మన పవర్ సప్లై ఇవ్వాలి, ఒకటేమో మైనస్ డిసిసి, రెండు వచ్చేసి ప్లస్ డిసిసి. మరి దీని ఇదే ఆప్యాంప్ సింపుల్ గా చెప్పుకోవాలంటే మనం దీన్ని మనం ఆప్యాంప్ బ్లాక్ డయాగ్రామ్ గా చెప్పొచ్చు. బ్లాక్ డయాగ్రామ్ గా చెప్పొచ్చు మనం ఆప్యాంప్ బ్లాక్ డయాగ్రామ్. మరి ఆప్యాంప్ బ్లాక్ డయాగ్రామ్ కి మనం ఇంతకు ముందు మాట్లాడుకుంటే 1, 2, 4, 5, 6, 7 అంటే 8 టెర్మినల్స్ ఉంటాయని చెప్పాము. మరి ఇక్కడేమో డయాగ్రామ్ లో చూస్తే 1, 2, 3, 4, 5 టెర్మినల్స్. అంటే ఆ మూడు కూడా మనం కన్వీనియన్స్ కోసం యూజ్ చేస్తాం, తప్పితే ఆ మూడు టెర్మినల్స్ ని మనం సర్క్యూట్ లో పెద్ద యూజ్ చేయాలి. ఆ మూడు టెర్మినల్స్ ఏం తెలియజేస్తే అసలు ఏ టెర్మినల్ నెంబర్ ఎంత అన్నది ఇక్కడ మనం తెలుసుకోవాలి. ఇక ఆప్ యాంప్ చూసుకుంటే ఫస్ట్ 1 అంటే కనుక మనం ఏం చెప్తాం అంటే ఆఫ్సెట్ నల్, దీన్ని మనం యూజ్ చేయమన్నా ఆఫ్సెట్ నల్. నెక్స్ట్ సెకండ్ టెర్మినల్ వచ్చి ఇన్వర్టింగ్ ఇన్పుట్, థర్డ్ టెర్మినల్ వచ్చి నాన్ ఇన్వర్టింగ్ ఇన్పుట్. చూడమ్మా ఫస్ట్ టెర్మినల్ ఏంటో ఆఫ్సెట్ నల్, సెకండ్ టెర్మినల్ వచ్చేసి ఇన్వర్టింగ్ ఇన్పుట్, థర్డ్ టెర్మినల్ వచ్చేసి నాన్ ఇన్వర్టింగ్ ఇన్పుట్. నెక్స్ట్ ఫోర్త్ టెర్మినల్ వచ్చేసి మైనస్ విసిసి, ఫోర్త్ టెర్మినల్ ఏంటో మైనస్ విసిసి. నెక్స్ట్ ఫిఫ్త్ టెర్మినల్ వచ్చేసి మళ్ళా ఆఫ్సెట్ నల్ అంటాం మేము కూడా, ఆఫ్సెట్ నల్. నెక్స్ట్ అవుట్పుట్, అవుట్పుట్ ఎక్కడ కూడా మనం ఎక్కడ తీసుకుంటాం అంటే 6 డిగ్రీ అవుట్పుట్ తీసుకుంటాం. అవుట్పుట్ ఎక్కడ ఉంటున్నామో 6 డిగ్రీ. నెక్స్ట్ 7 వచ్చేసి ప్లస్ విసిసి, 7 ఏంటో ప్లస్ విసిసి. నెక్స్ట్ 8 వచ్చేసి కూడా మనం నల్ అనే చెప్తాం, 8 కూడా ఏంటో నల్. మీకు అర్థమైందని అనుకుంటున్నా. 8 టెర్మినల్స్ ఉన్నాయి, 8 టెర్మినల్స్ మీరు జాగ్రత్తగా గమనిస్తే 1, 5 and 8 ఆఫ్సెట్ నల్ పిన్ వచ్చేస్తున్నాయి. కానీ మిగిలిన టెర్మినల్స్ ఇన్వర్టింగ్ ఇన్పుట్ అని ఎక్కడైనా అన్నా ఉంటే అది సెకండ్ పిన్కి ఇవ్వాలి. మీరు ఇన్వర్టింగ్ ఇన్పుట్ ఇవ్వాలంటే మన ఐసీలో చూస్తే ఇక్కడ సెకండ్ పిన్ కనిపిస్తుంది కదా, ఈ సెకండ్ పిన్కి ఇన్వర్టింగ్ ఇన్పుట్ ఇవ్వాలి. నెక్స్ట్ నాన్ ఇన్వర్టింగ్ ఇన్పుట్ ఎక్కడైనా ఇవ్వాలని అనుకుంటే అప్పుడు ఐసీ చిప్ చూస్తే థర్డ్ టెర్మినల్కి మనం నాన్ ఇన్వర్టింగ్ ఇన్పుట్ అనేది ఇవ్వాలి. నెక్స్ట్ మీరు చూస్తున్నారు కదా ఫోర్త్ టెర్మినల్ ఏమో పవర్ సప్లై, నెగిటివ్ పవర్ సప్లై ఇవ్వడానికి. అలాగే అవుట్పుట్ ఎక్కడ తీసుకోవాలంటే 6th పిన్ దగ్గర తీసుకోవాలి. అలాగే 7th పిన్ దగ్గర పాజిటివ్ పవర్ సప్లై ఇవ్వడానికి ఈ విధంగా ఆప్యాంప్ అనేది డిజైన్ చేయబడి ఉంటుంది. మరి ఇదే డయాగ్రామ్ మనం ఒకసారి చిప్ లో కనుక గమనిస్తే ఎలా ఉంటుంది అది చెప్పుకోవడానికి ముందు ఒకసారి మీరు ఏం చేస్తారంటే ఈ సర్క్యూట్స్ ఒకసారి గమనించండి. ఓకే గమనించారా, ఒకసారి చూస్తే మనకి ఇందులో 8 పిన్స్ ఉంటాయని అర్థమైంది. ముఖ్యంగా మీరు గుర్తుంచుకోవాల్సిన పిన్స్ ఏంటంటే సెకండ్ పిన్ ఇన్వర్టింగ్ ఇన్పుట్, అలాగే థర్డ్ పిన్ నాన్ ఇన్వర్టింగ్ ఇన్పుట్, దాంతోపాటు ప్లస్ పెద్దగా యూజ్ చేయగానే ఇప్పుడు జనరల్గా యూజ్ చేసే యూజ్ ఉంది. నెక్స్ట్ అవుట్పుట్ వచ్చేసి 6th టెర్మినల్, అవుట్పుట్ ఎక్కడమ్మా 6th టెర్మినల్, ఇన్వర్టింగ్ ఇన్పుట్ వచ్చి 2nd టెర్మినల్, నాన్ ఇన్వర్టింగ్ ఇన్పుట్ వచ్చి 3rd టెర్మినల్. ఓకే క్లియర్గా ఉందని అనుకుంటున్నా. నెక్స్ట్ ఇదే చిప్ ఇప్పుడు మనం ఏదైతే బ్లాక్ డయాగ్రామ్ వేసామో దీన్ని కనుక మనం ఎయిత్ చిప్ లో గమనిస్తే అదే విధంగా ఉంటుంది. ఎయిత్ చిప్ లో ఏ విధంగా ఉంటుంది ఒకసారి మీకు అలాగే అయ్యాం కదా, ఇది ఏంటిది ఐసి 7 4 1. మీకు 8 టెర్మినల్స్ ఉన్నాయనుకున్నాం కదా, 1, 2, 3, 4, 5, 6, 7, 8. ఓకే 1, 2, 3, 4, 5, 6, 7, 8 ఇప్పుడు చెప్పుకున్నాము. ఈ మార్కింగ్ ఎక్కడైతే ఉందో దానికి లెఫ్ట్ సైడ్ నుంచి మనం కౌంటింగ్ స్టార్ట్ చేయాలి. కాబట్టి 1, 2, 3, 4, 5, 6, 7, 8 అని చెప్పేసి వస్తున్నాం. మరి ఇందులో చూస్తే ఇంకంతకుముందు ఇప్పుడే మనం బ్లాక్ డయాగ్రామ్ కూడా వేసాం కదా, కాబట్టి ఆ డయాగ్రామ్ ఒకసారి గుర్తు తెచ్చుకుని ఈ టెర్మినల్కి ఏ టెర్మినల్ ఏం తెలియజేస్తుంది అందుకని మనం రాయాలి. ఫస్ట్ టెర్మినల్ ఏం తెలియజేస్తుందా మనం చెప్పుకునేది ఏంటో ఆఫ్సెట్ నల్, ఆఫ్సెట్ నల్. మరి సెకండ్ టెర్మినల్ ఏం తెలియజేస్తుందా ఇన్వర్టింగ్ ఇన్పుట్, ఇన్వర్టింగ్ ఇన్పుట్. మరి
thought terminal entry as non-inverting input. Thought terminal, non-inverting input. My fourth terminal entry is negative VCC. My fifth terminal entry is offset null. Sixth terminal entry is normal. Output is not. Output is not. Next, seventh terminal plus VCC. Eighth terminal is offset null. మరి దీన్ని ఇంకా ముందు మనం బ్లాక్ డయాగ్రమ్ చూసాం కదా, అసలు ఇంటర్నల్ గా చిప్ ఇన్సైడ్ ఎలా అవుతుందని మనం అబ్జర్వ్ చేస్తే జస్ట్ అవుతుంది కదా మంచిగా. ఓకే, ఇంకా డయాగ్రమ్ కదా, ఇది ఇన్పుట్ ఇది, ఏ ఇన్పుట్ ఇది అవుట్పుట్ మీకు తెలుసు. మరి ఏ ఇన్పుట్ ఇది నెగిటివ్ అంటే ఇన్వర్టింగ్, జస్ట్ కనెక్ట్ దిస్ టు ఇన్వర్టింగ్. నెక్స్ట్ త్రీ నాన్ ఇన్వర్టింగ్, నాన్ ఇన్వర్టింగ్ నేతృత్వం చేస్తారా ప్లస్. నెక్స్ట్ ఈ పిన్ గుర్తుంది కదా మీకు, ఈ పిన్ ఏంటంటే అవుట్పుట్ ని తెలియజేస్తుందని చెప్తాను కదా అమ్మా, జస్ట్ అవుట్పుట్. ఓకేనా, మరి దీనికి పవర్ సప్లై ఇస్తామని చెప్పుకున్నాం కదా, ఫోర్త్ పిన్ అని చెప్పుకున్నాం నెగిటివ్ విసిసి, జస్ట్ రాలైక్ దిస్. నెక్స్ట్ నెగిటివ్ విసిసి అర్థం కదమ్మా. నెక్స్ట్ అలాగే ప్లస్ విసిసి సరిపోయినా. ఈ విధంగా మనం ఏటీ టెర్మినల్స్ కూడా గుర్తించవచ్చు. ఇంటర్నల్ గా ఐసి ఇంటర్నల్ గా ఎలా ఉంటుందంటే ఈ విధంగా ఉంటుంది. ఒకసారి ఈ డయాగ్రామ్ మీరు డ్రా చేసుకున్నప్పుడు నెక్స్ట్ అసలు ఆపరేషన్ యాంప్లిఫైర్ ఏ విధంగా వర్క్ చేస్తాం మరి ఇక్కడ వరకు కూడా మీరు గుర్తించుకోవాలి. ఎందుకంటే మనకి ఆపాంప్ పిన్ కాన్ఫిగరేషన్ వచ్చి మనకి షార్ట్ ఆన్సర్ కోచింగ్ అడుగుతున్నాడు, మరి చాలా జాగ్రత్తగా గమనించాలి. అలాగే బ్లాక్ డయాగ్రమ్ వచ్చి ఎస్ఐ కోచింగ్ అడుగుతున్నాడు మనకి, అంటే బ్లాక్ డయాగ్రమ్ అంటే మీరు చేసిన డయాగ్రమ్ అనే కాదు, ఆ బ్లాక్ డయాగ్రమ్ కి సంబంధించి ఎలా వర్క్ చేస్తుందని కూడా చెప్పాలి. ఇది చాప్టర్ ఎండ్ అయ్యేటికి మీకు అసలు ఎలా వర్క్ చేస్తుందన్నది అప్పుడు అప్పుడు మనం బ్లాక్ డయాగ్రమ్ ఎక్స్ప్లెయిన్ చేయడం ఈజీ అవుతుంది. అందువల్ల దాన్ని నాకు వచ్చింది నేను ఈ లెసన్ ఎండింగ్ లో మనం చెప్పుకుంటాం. ఓకే, నాకు తెలిసి కాన్ఫిగరేషన్ అంతా అర్థమైందని అనుకుంటున్నాను. నెక్స్ట్ కాన్సెప్ట్ వచ్చి అసలు అవుట్పుట్ ని ఏ విధంగా జనరేట్ చేస్తుంది, ఒక ఆపరేషన్ యాంప్లిఫైర్ అవుట్పుట్ ని ఏ విధంగా జనరేట్ చేస్తుంది అన్నది నెక్స్ట్ కాన్సెప్ట్. ఓకే, మనం ఆప్ యాంప్ గురించి చూసుకుంటే ఇప్పుడే మనం మాట్లాడుకున్నాం కదా, ఆప్ యాంప్ కి రెండు టెర్మినల్స్ ఉంటాయండి, ఒకటి నెగిటివ్ పాజిటివ్. నెగిటివ్ అంటే మనం చెప్పుకున్నారు ఏంటంటే ఇన్వర్టింగ్ టెర్మినల్, పాజిటివ్ అంటే నాన్ ఇన్వర్టింగ్ టెర్మినల్. ఇన్వర్టింగ్ టెర్మినల్, నాన్ ఇన్వర్టింగ్ టెర్మినల్. మనం అవుట్పుట్ గురించి మాట్లాడుకున్నప్పుడు ఏం చెప్పుకున్నారా, V0. V0 అంటే ఏం తెలియజేస్తుంది, అవుట్పుట్ ని డినోట్ చేస్తుంది అని కూడా మనం మాట్లాడుకున్నాం. ఓకే, ఇంకా పవర్ సప్లై గురించి మీరు అస్తమాట కూడా ప్రస్తావించట్లేదు. ఇక్కడ నెగిటివ్ డిసిసి ఉందంటే అక్కడ పాజిటివ్ డిసిసి ఉందంటే మరి ఇన్పుట్ ఇచ్చిన వెంటనే ఆపరేషన్ యాంప్లిఫైర్ ఏం చేస్తాం, మనం ఇచ్చిన మన ఇన్వర్టింగ్ ఇన్పుట్ ఇస్తాం, నాన్ ఇన్వర్టింగ్ ఇన్పుట్ ఇస్తాం. ఫస్ట్ ఆపరేషన్ యాంప్లిఫైర్ చేసేది ఏంటంటే ఇచ్చిన ఇన్పుట్ల మధ్య డిఫరెన్స్ ని క్యాలిక్యులేట్ చేస్తాం. ఏం చేస్తారే మనకి ఇప్పుడు కూడా ఆపరేషన్ యాంప్లిఫైర్ మనం రెండు ఇన్పుట్లు ఇచ్చాం కదమ్మా, ఆ రెండు ఇన్పుట్ల మధ్య డిఫరెన్స్ ని క్యాలిక్యులేట్ చేస్తాం. సపోజ్ మనం ఇప్పుడు కూడా ఇన్పుట్ ఏం చేస్తాం అంటే ఇన్వర్టింగ్ ఇన్పుట్ ని V1 అనుకుంటాను నేను, నాన్ ఇన్వర్టింగ్ ఇన్పుట్ ని V2 అనుకుంటాను. మనం ఎప్పుడైతే V1 V2 ఇన్పుట్స్ ని జనరేట్ ఇచ్చామో దానికి వెంటనే ఇనీషియల్ గా అది చేసే పని ఏంటంటే వాళ్ళ రెండు ఇన్పుట్స్ మధ్య డిఫరెన్స్ ని క్యాలిక్యులేట్ చేస్తుంది. దాన్ని మనం ఏమంటామంటే VID అంటాం. VID అంటే డిఫరెన్స్ బిట్వీన్ టూ ఇన్పుట్స్ అని అంటాం. డిఫరెన్స్ బిట్వీన్ టూ ఇన్పుట్స్, మరి డిఫరెన్స్ బిట్వీన్ టూ ఇన్పుట్స్ అంటే V2 - V1 V2 - V1. ఎక్కడైనా సరే మనం రెండు ఇన్పుట్స్ ఇచ్చినప్పుడు ఆ ఇన్పుట్ మధ్య డిఫరెన్స్ మనం ఎక్కువ ఏం చేస్తాం అంటే అంటే ఆపరేషన్ యాంప్లిఫైర్ ఎంత ఇన్పుట్ ఇచ్చామంటే డైరెక్ట్ V1 ఇచ్చాను V2 ఇచ్చానని చెప్పకూడదు. మనం ఇంట్లో కూడా డిఫరెన్స్ రూపంలో చెప్పాలండి, V2 - V1 అని చెప్పాలి. నెక్స్ట్ అలాగే దీని అవుట్పుట్ జనరేట్ చేసినప్పుడు మనం ఇంతకుముందు ఆపరేషన్ యాంప్లిఫైర్ గురించి మనం మాట్లాడుతూ ఆపరేషన్ యాంప్లిఫైర్ అంటే యాంప్లిఫైయర్ అంటే ఇది మన ఏదైనా ఇన్పుట్ ఇచ్చినప్పుడు దాన్ని యాంప్లిఫై చేసి అవుట్పుట్ కనుక కనెక్ట్ చేయాలి. మరి ఒక ఆపరేషన్ యాంప్లిఫైర్ ఎంత యాంప్లిఫై చేస్తానంటే లేక స్టేక్ యాంప్లిఫికేషన్ అందించి అంటే
నేను సమ్ ఇన్పుట్ ఇచ్చినప్పుడు ఆ ఇన్పుట్ ఏం చేస్తున్నది ఏ టైమ్స్ యాంప్లిఫై చేసి అవుట్పుట్ కింద కన్వర్ట్ చేస్తుంది. మరి మనం ఇచ్చిన ఇన్పుట్ ఎంత V2 - D1 అది ఎన్ని టైమ్స్ యాంప్లిఫై చేస్తుంది ఏ టైమ్స్ యాంప్లిఫై చేస్తుంది మరి ఇన్నర్ టెక్నాలజీ నుంచి అర్థమైంది చెప్పండి. అంటే మనం రెండు ఇన్పుట్ ఇచ్చినప్పుడు V1 V2 ఇచ్చినప్పుడు ఫస్ట్ అది ఏం చేస్తుంది డిఫరెన్షియల్ క్యాలిక్యులేట్ చేస్తుంది తర్వాత దాన్ని ఏం చేయాలి అది యాంప్లిఫై చేయాలి యాంప్లిఫై చేసి అవుట్పుట్ కింద జనరేట్ చేయాలి. అంటే మనం ఇచ్చిన ఇన్పుట్ V2 - V1 అది ఏ టైమ్స్ యాంప్లిఫై చేస్తుంది చేసి అవుట్పుట్ కింద జనరేట్ చేస్తుంది. అంటే ఫైనల్ గా మనం ఏం చెప్పొచ్చు V0 = A × Viid అని చెప్పొచ్చు కదా. అంటే ఇక్కడ ఏంటి యాంప్లిఫికేషన్ Viid అంటే V2 వోల్టేజ్. ఎస్ ఓహో అంటే మనం ఎప్పుడైనా సరే అవుట్పుట్ కనుక జనరేట్ చేయాలని మనం అనుకున్నప్పుడు అది ఇమీడియట్ ఏం చేస్తే ఇన్పుట్ మీద క్యాలిక్యులేట్ చేసి దాన్ని ఏ టైం యాంప్లిఫై చేసి అవుట్పుట్ కింద జనరేట్ చేస్తుంది. ఓకే ఇది అవుట్పుట్ ఈక్వేషన్ అన్న చాలా చాలా ఇంపార్టెంట్ ఈక్వేషన్ ఇది. ఈ ఈక్వేషన్ బేస్ చేసుకుని మనం నెక్స్ట్ కాన్సెప్ట్స్ని డెవలప్ చేస్తాం. కాబట్టి ఒకసారి పూర్తిగా అబ్జర్వ్ చేయండి అలాగే ఒకసారి నోట్స్ రాసుకోండి. అవుట్పుట్ ఈక్వేషన్ ఎలా డెవలప్ అయింది కాబట్టి అర్థమైందని అనుకుంటున్నాను. మరి నెక్స్ట్ ఓకే అవుట్పుట్ మనం పెట్టాం అసలు ఆపరేషన్ యాంప్లిఫైయర్లో మనం గేమ్కి ఏం చెప్తున్నా యాంప్లిఫికేషన్ అని చెప్తున్నాం. మరి నెక్స్ట్ దీని గురించి మనం మాట్లాడుకుంటే ఇప్పుడు సందర్భం వచ్చింది కాబట్టి ఒక ప్రాపర్టీ గురించి ఇక్కడ చెప్పుకుందాం మనం. ఇక్కడ ఏంటంటే మీకు క్లియర్గా అర్థమైంది కదా యాంప్లిఫికేషన్. మరి ఆపరేషన్ యాంప్లిఫైయర్ ఏం చేస్తుంది ఏ టైమ్స్ యాంప్లిఫై చేస్తుంది అని. మరి నిజంగా ఇది కనుక మనం ఆపరేషన్ యాంప్లిఫైర్ అంటే ఐడియల్ అని అన్నాం. అంటే ఐడియల్ ఆపరేషన్ యాంప్లిఫైర్ అంటే ఏంటి, మనం ఏదైనా ఒక ఇన్పుట్ ఇచ్చినప్పుడు అది నిజంగా ఐడియల్ అయితే మనం ఎన్ని టైమ్స్ కన్వర్ట్ చేయమంటే అన్ని టైమ్స్ కూడా కన్వర్ట్ చేసి అది అవుట్పుట్ కింద జనరేట్ చేయాలి. సపోజ్ నేను సపోజ్ 5 Hz ఫ్రీక్వెన్సీ నేను ఇన్పుట్ కింద ఇచ్చానండి 100 Hz కింద కన్వర్ట్ చేయాలి అని అన్నాను వెంటనే 100 Hz కింద కన్వర్ట్ చేయగలగాలి. అలాగే నువ్వు ఎంత ఇన్పుట్ ఇచ్చినా సరే దాన్ని ఎన్ని టైమ్స్ యాంప్లిఫై చేయమంటే అన్ని టైమ్స్ కూడా యాంప్లిఫై చేయగలరు. అలా కనుక యాంప్లిఫై చేస్తే కనుక అప్పుడు దాన్ని మనం ఐడియల్ ఆపరేషన్ యాంప్లిఫైర్ అని అంటాం. అంటే ఐడియల్ అనాలంటే ఎవరైనా ఏంటో మనం ఇప్పుడు సపోజ్ నన్నే ఐడియల్ ఇచ్చారు అని అన్నాను మీరు ఏదైనా సరే కూర్చొని అడిగినప్పుడు నేను ఇమీడియట్గా ఆన్సర్ చేయగలగాలి వితౌట్ ఎనీ డిలే. అలా ఆన్సర్ చేయగలిగితే నేను ఐడియల్ అవుతా. అలాగే ఆపరేషన్ యాంప్లిఫైర్ కూడా మనం ఐడియల్ అని అనాలంటే నువ్వు ఇన్పుట్ ఇచ్చావు ఆ ఇన్పుట్ డిఫరెన్స్ క్యాలిక్యులేట్ చేసింది అవుట్పుట్ కింద జనరేట్ చేసినప్పుడు ఏ టైమ్స్ డెవలప్ చేసి అవుట్పుట్ కింద జనరేట్ చేసింది. మరి ఏ టైమ్స్ అంటే నేను ఇప్పుడు 10 times కావాలనుకున్నా 10 times యాంప్లిఫై చేయగలుగుతాను. అలాగే 100 times యాంప్లిఫై చేయమన్నా 100 times కూడా యాంప్లిఫై చేయగలుగుతాను. అలా యాంప్లిఫై చేయగలిగితే కనుక అప్పుడు దీన్ని ఐడియల్ యాంప్లిఫైర్ అని అంటాం. అంటే దీన్ని బట్టి ఒక కంక్లూజన్ వచ్చుండాలి. అంటే ఐడియల్ ఆపరేషనల్ యాంప్లిఫైయర్ ఐడియల్ ఆపరేషనల్ యాంప్లిఫైయర్ విషయం వచ్చేసరికి యాంప్లిఫికేషన్ వాల్యూ ఎంత ఉండాలంటే ఎంత ఉండాలమ్మా 5 times ఎన్ని టైమ్స్ యాంప్లిఫై చేయమంటే అన్ని టైమ్స్ కూడా యాంప్లిఫై చేయగలగాలి అప్పుడే దాన్ని మనం ఐడియల్ ఆపరేషనల్ యాంప్లిఫైయర్ అని అంటాం. ఓకే ఓన్లీ యాంప్లిఫికేషన్ ఒకటి ఇన్ఫైనైట్ టైమ్స్ చేస్తే ఐడియల్ అయిపోద్దా అంటే అలా కాదు. ఇంకా దీనికి ఇన్పుట్ రెసిస్టెన్స్కి సంబంధించి అలాగే అవుట్పుట్ రెసిస్టెన్స్కి సంబంధించి ఇలా డిఫరెంట్ టైప్స్ ఆఫ్ ప్రాపర్టీస్ అనేవి ఉన్నాయి మనకి. ఆ ప్రాపర్టీస్ అన్నీ కూడా అది కనుక సాటిస్ఫై చేసినట్లయితే అప్పుడు దాన్ని మనం ఐడియల్ ఆపరేషనల్ యాంప్లిఫైయర్ అని అంటాం. అసలు మనం ఐడియల్ ఆపరేషన్ యాంప్లిఫైయర్కి ఏ వాల్యూ ఇన్ఫైనైట్ అని అంటాం. మరి ప్రాక్టికల్గా ఇది పాసిబులా, ప్రాక్టికల్గా పాసిబుల్ ఏది అంటే ప్రాక్టికల్గా పాసిబుల్ కాదు. ఐడియల్ అయితే మాత్రం ఏ వాల్యూ ఇన్ఫైనైట్ అవ్వదు కానీ ప్రాక్టికల్గా అయితే అది పాసిబుల్ అవ్వదు. ఎందుకంటే మనం తీసుకునేటటువంటి డివైజెస్ అన్నీ కూడా ఎంతో కొంత ఎర్రర్ని కలిగి ఉంటాయి. మరి ఆ ఎర్రర్ కారణంగా మనం ఇన్ఫైనైట్ టైమ్స్ యాంప్లిఫై చేయగలమంటే ఇన్ఫైనైట్ టైమ్స్ యాంప్లిఫై చేయలేం. అంటే అది డివైజ్లో ఉన్న లోపాల వల్ల కానీ నువ్వు ఇచ్చిన ఇన్పుట్ వల్ల కానీ లేకపోతే ఇంకా ఇంటర్నల్గా చాలా ప్రాపర్టీస్ ఉన్నాయి కానీ ఆ ప్రాపర్టీస్లో చేంజెస్ ఉండడం వల్ల మనకి ఇన్ఫైనైట్ టైమ్స్ యాంప్లిఫై చేయగలమంటే చేయలేం. ఈరోజు మనం లెక్చర్లో అసలు ఆపరేషన్ యాంప్లిఫైర్ ఏంటి, ఆ టెర్మినల్స్ ఎలా కనెక్ట్ చేస్తాం, అలాగే దాంతో పాటు అసలు అవుట్పుట్ని ఏ విధంగా డెవలప్ చేస్తాం,
output equation ఏంటి అన్నది ఈ రోజు క్లాస్ లో మనం తెలుసుకుందాం. టుమారో క్లాస్ లో ఏంటంటే ఆపరేషన్ యాంప్లిఫైయర్ యొక్క ప్రాపర్టీస్, అంటే ఆపరేషన్ యాంప్లిఫైయర్ అన్న దానికి ఇన్పుట్ రెసిస్టెన్స్ ఎంత ఉంటుంది, అవుట్పుట్ రెసిస్టెన్స్ ఎంత ఉంటుంది, యాంప్లిఫికేషన్ వాల్యూ ఎంత ఉంటుంది, అసలు ఆఫ్సెట్ వోల్టేజ్ అంటే ఏంటి, ఆఫ్సెట్ కరెంట్ అంటే ఏంటి, ఇటువంటి ప్రాపర్టీస్ గురించి, దాంతోపాటు వర్చువల్ గ్రౌండ్ అని ఒక ఇంపార్టెంట్ కాన్సెప్ట్ ఉంది. ఆ కాన్సెప్ట్ కూడా మనకి పబ్లిక్ ఎగ్జామ్ షార్ట్ ఆన్సర్ క్వశ్చన్లు అడుగుతున్నాడు, అలాగే ప్రాపర్టీస్ మనకి ఎస్ఏ క్వశ్చన్లు అడుగుతున్నాడు. ఈ ప్రాపర్టీస్ కానీ ఇవన్నీ కూడా మనం టుమారో క్లాస్లో నేర్చుకుందాం. థ్యాంక్ యూ ఆల్. టుమారో క్లాస్ ఖచ్చితంగా తింటాము. థ్యాంక్ యూ.